ఫ్రెండ్స్, ఈరోజు మనం వరి కోయడం జరుగుతుంది. 10 days హార్వెస్టర్ చుట్టూ తిరిగి ఎట్టకేలకు హార్వెస్టర్ను దొరకబట్టి దాంతో వరి కోయడం జరుగుతుంది. నేలపై మొత్తం వానకు పడి బాగా కుంగిపోయి ఉన్న వరిని హార్వెస్టర్ దాని పొలాలతోటి పైకి లేపి మరి కోస్తుంది. చూడండి, హార్వెస్టర్ చుట్టూ ఉన్న కొంగలను చూడండి ఒకసారి. వాటిని తప్పించుకుంటూ మరి దాని పక్కన ఉన్న పురుగులను, కీటకాలను తినుకుంటూ హార్వెస్టర్ పక్క నుండి తప్పించుకుంటూ మరి తింటున్నాయి. చూడండి, ఫ్రెండ్స్, మనం ఈ వీడియోలో హార్వెస్టర్ వరి ఎలా వస్తుంది, అలాగే వడ్లు ఎలా వస్తాయి, ట్రాక్టర్లో ఎలా పంపిస్తుంది వడ్లను, అదేవిధంగా హార్వెస్టర్ సైడ్లు వడ్ల పొంటి కోయడం జరగదు. ఆ వడ్ల పొంటి మిగిలిన వాటిని మనం ఎలా కోయాలన్నది కొంచెం ఈ వీడియోలో పొందపరిచాను. మీకు చూడండి ఒకసారి. ఈ వీడియో ఇంట్రెస్ట్గా ఉంటుంది. ఈ కొత్తగా చూసేవాళ్ళు, హార్వెస్టర్ గురించి ఇంతవరకు తెలియని వాళ్ళు కొంచెం దీన్ని చూసి తెలుసుకోవచ్చు, హార్వెస్టర్ ఎలా వస్తుందన్న విషయాలు. చూడండి, హార్వెస్ట్ దాదాపుగా ఒడ్డు దగ్గర దాకా కోయదు. ఒడ్డుకు చివరన ఒక చిన్నగా ఒక లైన్ మందం విడిచిపెడుతుంది. దాన్ని రైతు మళ్ళీ తన కొడలి సహాయంతో కోసి దాన్ని హార్వెస్టర్ ఉన్న ప్రజెంట్ కోసే వరిపై తీసుకెళ్ళి దాన్ని మనం వేస్తే మళ్ళీ దాన్ని హార్వెస్టింగ్ చేయడం జరుగుతుందండి.